우리 안시용님이 냉각우대를 만들어 주고 계십니다. 막삽을 잘라서 했고, 마침 또 우리 여기 현장 왔는데 용접이 있어서 용접을 해서 냉각우대를 만들어 주고 계십니다. 막삽을 잘라서 그라인딩을 제가 했고요. 예. 오늘은 연천에 여기가 복지관 같기도 한데요. 어제 와서 숙소에서 자고 오늘 작업을 하는데요. 오늘 작업 부위는 밑에 벽돌 부분 미장 마감을 할 거고, 위에 여기 콘크리트도 미장을 해야 된다고 하는데, 뭐 견출로 얘기가 됐었는데 너무 면이 거칠어서 견출보다는 발라야 될 것 같고요. 만약에 여기를 바른다고 하면 내일까지 작업을 해야 되지 않을까, 그렇게 지금 보여주고 있습니다. 벽돌 벌어진 틈을 사춤을 미리 해놓고 있습니다. 이제 벽돌은 다 감춰서 발랐고요. 비드 젠다에 나온 거를 비드를
붙이기 시작했습니다. 이곳은 연천인데요. 일 끝나고 어제는 숙소가 없어서 모텔들이 전부 방이 없다고 해서 정보까지 가서 어렵게 방을 얻어서 늦게 방을 얻어서 간신히 수면을 취하고 아침에 일을 나왔는데, 오늘은 다행히 현장 근처에 세 군데째 와서 숙소를 고요. 바로 여기입니다. 여기 위에 모텔. 여기가 영곡의 중심지는 아닌 것 같고, 그래도 또 아담한 동네가 있고, 저편으로는 아파트 단지가 있는데요. 굉장히 아담한 그런 동네이고, 굉장히 인상 깊은 그런 느낌을 받았고요. 굉장히 조용한 그런 저기가 되고 있습니다. 또 새로운 아침이 됐고요. 오늘 어제에 이어서 옥상 어제 코너비도 붙이다가 작업이 완료가 됐는데, 오늘 마저 붙이고, 오늘 비가 잡혀 있어서 아무래도 내부 계단력 마구리 땜빵을 해야 되지 않을까 싶은데, 하늘이 비가 올 하늘로 보여지긴 하네요. 여기 보면 연천 군청도 보이고, 연천은 제가 처음 와보는 지역인데, 어찌됐든 옛날에 인연이 있으셨던 이사님의 요청으로 연천 와갖고 현장 종합복지센터 짓는 현장, 옥상 대스림 이장과 저기 보이는 현장입니다. 끝에 이제 아침을 먹었으니까 또 가서 작업을 해야 되고요. 우리 상계동 안시 형님은 먼 거리지만 고생을 하시면서 출퇴근하고 계신데요. 저 산덩어리, 어제 벽돌벽은 다 바르고 이 젠다이 비드 이쪽은 붙였고, 저쪽 붙이면 되는데요. 비가 오기 전에 비드라도 붙여놓고, 저쪽에는 절인 것 같은데요. 절이 아주 멋스럽게 져 있고, 저 산덩어리 여기는 뭔지 모르겠네요. 기차 철도길도 있고, 오늘 비가 잡혀서 얼른 옥상 비드만 얼른 붙여놓고 내부로 들어와서요. 계단 마구리 땜빵을 하고 있습니다. PT 발판이 있고 뭐 하기 번거로워서 사다리, 전기팀 사다리를 빌려서 작업을 하고 있습니다. 깊어서 석고를 이용해서 떼었습니다. 그렇게 석고가 우리 미장하는 데는 이제 필수품이 되었는데, 깊은 곳은 석고를 타서
바로 채워서 마감을 줄 수 있기 때문에 그래서 굉장히 편리하게 사용할 수 있는 그런 재료가 되었습니다. 요런 계단이 이쪽 지하까지 있어서 지하 내리고 또 저쪽 편 계단 또 외부 계단 이렇게 마무리 된 방향이고요.